ও ভাই, তুমি যারে শাদি করতায়, তারে তুমি দেখিয়া শাদি করো, আল্লার রসুলে ইটা অনুমোদন দিয়া দিলাইছইন। এই দেখাটা তুমি জানাইয়াও দেখতায় পারবায়, আর না জানাইয়াও দেখতায় পারবায়। যে মেয়েটারে তুমি শাদি করতায়, এই মেয়েটার অভিভাবক অকলরে জানাইয়াও তুমি দেখতায় পারবায়, আর না জানাইয়াও তুমি দেখতায় পারবায়। দুইও সুরতর অনুমোদন আল্লার রসুল থাকি আছে। তবে তুমি শাদি করবার আগে দেখিয়া বিয়া করো, কেননা এনরে লইয়া তুমার জীবন পরিচালিত অইতো, ঠিক না বেঠিক? মুহতারাম হাজিরিনে কেরাম, দুই মেরুর দুইজনরে যখন ইজাব আর কবুলর মাধ্যমে একত্রিত করিয়া দেওয়া অয়, যেমন মেয়ের কাছ থাকি যখন ইজিন আনইন গিয়া যে অমুকর ছেলে অমুকর সাথে তুমারে শাদি দিতাম, তুমি আমারে উকিল দেও, তুমি আমারে কিতা করো? উকিল দেও। তখন এই মেয়েটায় কইন বুলে, "তে আমি দিলাম।" আমি কিতা করলাম? দিলাম। এখন অবশ্য ইতা কিছু কমিয়া আইছে। আগে যে সময় ইজিন আনাত যাইতা, তখন দাদি অথবা ভাবিয়ে কানি আঙ্গুলিত বুড়ি আঙ্গুল দি ব্রেক ধরিয়া বইতা। যত সময় হেইন ব্রেক ছাড়িতা না, এইন কুন্তা কইতা না। এবলা কিন্তু ইতা পাল্টিয়া আইছে অনেকটা, ঠিক না বেঠিক? আল্লায় তো আগে তুমার ইজিন আনাত যাওয়ার বাদে কি পর্যন্ত দুয়াই আমদানি চলতো, কইতে কইতে ই মেয়েটায় তো আর কুন্তা কয় না। আসলে ই মাসলাত আমরার কিছু দুর্বলতা আছে। যুদি একটা মেয়ে অবিবাহিত অয়, কুমারী মেয়ে অয়, আর এই মেয়েটার ইজিন আনাত যাওয়া অয়, উকিল যেইন বনতা এইন বুলে, "তে অমুকর ছেলে অমুকর সাথে তুমারে শাদি দিতাম, তুমি আমারে উকিল দেও।" আর মেয়েটায় যুদি কুন্তা কয় না এবং অনীহা প্রকাশ পায়, এমন আচরণ করে না, আর দিলামও কয় না, তার বাদেও ইজিন অই যায়। السكوت تدل على الرضا، السكوت تدل على الرضا। এই চুপ থাকি যাওয়া, ইটাও রেজামন্দি। আমরার কিন্তু যত সময় কইছে না, অত সময় লং ছাড়ি না, ঠিক না বেঠিক? কিন্তু বিবাহিত মেয়ে যুদি অইয়া থাকে, তা অইলে এই সময় চুপ থাকা ইটা রেজা অয় না, السكوت تدل على الرضا অয় না। যেমন একজন মহিলা স্বামী মারা গেছইন গিয়া, অথবা স্বামীয়ে তালাক দিলাইছে, ইদ্দত যাওয়ার পরে এই মহিলাটার শাদি অইতো, এখন তুমি একজন উকিল গিয়া তান ইজিন আনতায়, গিয়া কইলায়, "অমুকর ছেলে অমুকর সাথে তুমারে শাদি দিতাম, তুমি আমারে উকিল দেও।" তাইন উচ্চারণর মাধ্যমে কইতে অইবো, "আমি দিলাম", যেহেতু তাইন বিধবা। আর কুমারী যুদি অয়, দিলাম কইলে অইবো, আর দিলাম কুন্তা মাতে না যুদি, তা অইলেও ইজিন অইযিবো। তবে অনীহা প্রকাশ পায় এমন কুনু আচরণ যুদি করে, তা অইলে সম্মতি হবে না। এখন দোস্ত অকল আর বুজুর্গ অকল, উভয় পক্ষ থাকি দুই মেরুর দুইজন, জীবনে একজনর আরকজনর সাথে সাক্ষাৎ নাই, দেখাত নাই, যেমনে খালি উকিলে আইয়া কইলা, বুলতে, "অমুক গ্রামর অমুকর মেয়ে অমুকরে অত টেকা মোহর সাব্যস্ত করিয়া আমার মক্কেলায় আমি আপনার কাছে শাদি দিলাম, আপনে কবুল করউক্কা।" যেমনে খালি স্বামীয়ে কইবা, "আমি কবুল করিলাম", আমার আল্লায় দুইজনর মাঝখানো এমন একটা ভালোবাসা আর মহব্বত জুড়াইয়া দেইন, যে ভালোবাসা আর মহব্বতের কুনু তুলনা হইতে পারে না। আমার আল্লায় ঘোষণা দেয়, "ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة"। একবার কউক্কা আল্লাহু আকবার।